กลางวันฟ้อนบวงสรวง กลางคืนก็ร้องเพลง ร้องเพลงคนละเพลงเพื่อบูชา ขอแสดงความยินดีกับลูกสาวธิดาลาวของพ่อๆ แม่ๆ ล่าสุดมีงานเข้ามาอีกแล้ว จากจังหวัดแพร่เนาะ ที่อำเภอวังชิ้น ได้ฮับเกียรติลำถวายองค์ปู่พญานาคว่าซั่นเด้ทุกคนเอ้ย สวัสดีสบายดี FC แฟนคลับของบ้านศรีวิไล FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้มีข้อมูลข่าวสารเรื่องราวจากพ่อๆ แม่ๆ ของน้องธิดาลาว แล้วก็เรื่องราวเกี่ยวข้องกับบ้านศรีวิไล พ่อภูศรีวิไล ได้ออกมาโพสต์เคลื่อนไหว ได้เฮ็ดคลิปออกมาแจ้งข่าวป่าวประกาศให้กับพ่อๆ แม่ๆ ผู้ที่อยู่ทั้งฝั่งลาวฝั่งไทยได้ฮับฮู้ทั่วถึงกันทุกทั่วหน้าแล้ว ท่านผู้ชม เมื่อบ่กี่เท่าใดนาที เมื่อบ่กี่เท่าใดชั่วโมงผ่านมานี่ เป็นเรื่องราวที่น่ายินดี แต่ว่าธิดาลาวจะเฮ็ดได้หรือบ่ พ่อภูแม่เพิ่งก็บอกว่าลูกก็เบิ่งตาม YouTube เอาซั่นตั๊ว เลือกเอาลำตัวใดก็ได้ พ่อภูแม่เพิ่งว่าลำใด บ่แม่นว่าฮ้องลำทำเพลง ก็คือฟ้อนเด้อ ลูกจะต้องได้นำหน้าพาทางเขาเจ้าฟ้อนบวงสรวงพญานาคเด้อลูก บ่แม่นว่าฮ้องลำ โอ้ โอ้ ได้ลูกเอ้ย ว่าซั่น ธิดาลาวเลยสิเอาจั่งใดล่ะ สิฟ้อนแนวใด ว่าซั่น ธิดาลาวก็ว่า ซั่นก็มั่วเอาเนาะพ่อเนาะ ว่าซั่นเด้ มั่วเอาเนาะ โอ้ย มันสิมั่วได้จั่งใด ท่านผู้ชมเอ้ย เนี่ย เมื่อบ่กี่เท่าใดนาทีนี่ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวตัวนี้ เห็นบ่ทุกคน มาโพสต์เคลื่อนไหว อาจจะบ่เห็นในเรื่องนี้นะ มาโพสต์เคลื่อนไหวแล้วพร้อมบอกว่า งานกฐินวัดนาฮาง อำเภอวังชิ้น จังหวัดแพร่ 11 พฤศจิกายน ว่าซั่น ใน 2569 ธิดาลาวศรีวิไล ลำถวายบูชาพระรัตนตรัย และถวายแด่พญานาค คูหน้าวิหาร ไม้กางน้ำวัดนาฮาง ว่าซั่นเด้ นำโดยธิดาลาว ไอซ์ และก็เค ศรีวิไล สามเอื้อยน้อง เข้าประกวดพร้อมกันอีกแล้ว ท่านผู้ชมเอ้ยเนาะ พ่อภูศรีวิไลก็มาโพสต์ตื่มว่า ขอบพระคุณหลวงพ่อวัดนาฮางที่เมตตา จัดรถตู้มาฮับเถิงสารคามเพื่อไปร่วมงานบุญใหญ่ปีนี้ ป๊าดโธ่ โธ่ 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 เปิดโอกาสให้ธิดาลาวได้ลำบวงสรวงปู่พญานาคยังบ่พอ เปิดโอกาสให้น้องธิดาลาวได้ขึ้นไปร่วมงานครั้งนี้แล้วยังบ่พอ ยังจัดรถตู้มาฮับเถิงที่ไปงานครั้งนี้ คือบ่ได้เสียอีหยังจักบาท ท่านผู้ชม คันสิเว้าแล้ว เดี๋ยวมารอลุ้นเบิ่ง จังหวัดแพร่เปรียบเสมือนบ้านของธิดาลาว ไปสองครั้งมาลัยล้นคอจนแนมเห็นแต่ตา ปากก็บ่เห็น เกือบฮ้องเพลงบ่ได้ คันว่าทุกคนจำได้ในช่วงนั้นนะ ท่านผู้ชมเอ้ย และครั้งนี้นี่นะ เป็นครั้งที่ยิ่งใหญ่ที่น้องธิดาลาวจะได้ลำถวาย และเป็นช่วงที่เพลงน้องธิดาลาวคำสอนของพ่อกำลังโด่งกำลังดัง พวกเจ้าคิดไว้เบิ่ง นึกภาพเบิ่ง การกลับไปครั้งนี้ พวกเจ้าคิดว่า บ่แม่นคนจะล้นลานวัดเลยบ่ คนที่จะเข้ามาขอถ่ายรูปกับธิดาลาวนั่นน่ะ โอ้โหย ปรบมือเลย ข้อยน่ะดีใจ ดีใจแฮง ได้ยินข่าวๆ จากเมื่อก่อนน่ะ ต้องไปขอเขาเจ้าขึ้นเวที ต้องไปขอเขาเจ้าขึ้นแสดงความสามารถ ต้องได้ไปขอแสดงอยู่นำวัดนำวา ปัจจุบันนี้มีคนกิ่งกลางมาหาเลย ใส่รถมาฮับเอาเป็นรถตู้ VIP เลย ตามข้อยเบิ่งน่ะ อาจจะบ่แม่นรถตู้ อาจจะเป็นรถส่วนตัว เป็นรถ VIP มาฮับธิดาลาวไปเลย เปรียบเสมือนธิดาลาวเป็นศิลปินที่มีชื่อเสียงโด่งดัง โอ้โหย มาตรฐานสูงขึ้นกว่าเก่า รายละเอียดให้ทุกคนไปชมคลิปนี้จากปากพ่อภูแม่เพิ่ง แล้วจั่งมาพ้อกันในช่วงต่อไปเด้อ เพลงท่องเพิ่งบ่พากันท่องเลยบ่ ควร เอาโทรศัพท์เฮาคือมั่ว โอ้ กำลังสระผม เล่นน้ำกลางเว็นบ่เนี่ย ในเตียงแม่เลย โอ้ หนูสระผมแล้วหนูคิดถึงแม่เลยมั้ง โอ้ย วันที่ 11 พฤศจิกา หลวงพ่อที่อำเภอวังชิ้นจังหวัดแพร่ จะให้ไปงานกฐินเหมือนเดิม แต่ว่างานนี้ให้ธิดาลาวเนี่ยรำบวงสรวงพญานาค ฟ้อนนะ ฟ้อนนะ ไม่ใช่รำนะ แต่ว่ารำ โอ้ ตาย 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 ได้เลย แค่นี้เองแม่ มาสิตายหลายเทื่อแท้ แบบรำ เอาแบบรำเพลินหรือรำบวงสรวงแม่ เดี๋ยวหนูไปซ้อมมา ฟ้อนบวงสรวงลูก วันที่ 21 ใช่ไหมคะ 11 11 11 11 พฤศจิกา 11 กลางวันฟ้อนบวงสรวง กลางคืนก็ร้องเพลง ร้องเพลงคนละเพลงเพื่อบูชา อ๋อ ในพิธีบวงสรวงเลย ใช่ อ๋อ เป็นงานกลางวัน ให้หนูฟ้อน ฟ้อนเสร็จแล้วก็หนูก็ร้องเพลง ร้องเพลงเสร็จก็จะเป็นศิษย์พี่ เป็นพี่ไอซ์ คนละเพลง โชว์ คนละหนึ่งเพลง ฟ้อน โอ้ย โอ้ย แม่อยากให้หนูรำท่าไหนแม่ส่งมาให้หนูนะคะ มันสิ ท่าขี้กระเดียนตายแดด มันสิเป็นตัวอหย่างเนาะ หนูดูใน YouTube ก็ได้ ที่เขาฟ้อนบวงสรวงพญานาคนะ เห็นบ่ ต้องขอขอบบุญขอบคุณเนาะ คลิปสั้นๆ ผู้ใดอยากเบิ่งคลิปเต็ม แนะนำให้ไปเบิ่งที่ช่องของภูศรีวิไลเนาะ จะได้เห็นคลิปเต็ม 8-9 นาที รายละเอียดยิบกว่านั้น ซึ่งเจบ่าวลาวเอาออกมาให้เบิ่งเพียงแต่เล็กๆ น้อยๆ ซื่อๆ ท่านผู้ชมเอ่ยเนาะ ไผสนใจอยากรู้เรื่องราวเกี่ยวข้องกับงานครั้งนี้อย่างลึกซึ้ง พวกเจ้าก็สามารถเนาะเข้าไปเบิ่งที่เพจ หรือว่าช่อง YouTube ของพ่อภูศรีวิไลก็แล้วกันเนาะ อันนี้คือเรื่องราวมหัศจรรย์เกิดขึ้นอีกแล้ว มื้อเช้านี่ก็คือว่ามีงานหนึ่งก่อนหน้านี้ก็สามเอื้อยน้อง อยู่งานแห่เทียนพรรษาวันที่ 28 เนาะ ปั๊บมาบ่กี่เท่าใดชั่วโมงนะ พ่อภูศรีวิไลมาโพสต์เคลื่อนไหว งานเข้าอีกแล้วเนาะ แต่ว่าเป็นเดือนพฤศจิกายน คันภาษาลาวก็น่าจะเป็นเดือน 11 ท่านผู้ชม เดี๋ยวนี้คือเดือน 7 จะเข้าเดือน 8 8 8 9 10 11 ก็อีกประมาณ 3 เดือนเท่านั้น ท่านผู้ชมเอ้ย ก็บ่ดนบ่นาน ท่านผู้ชม ถ้าไผเป็น FC แฟนคลับน้องธิดาลาวก็เตรียมคองคอยเอาไว้ให้ดีก็แล้วกัน เฮาเตรียมม่วนเตรียมมัน จังหวัดแพร่แตกอะยะคือเก่าเหมือนเดิมแน่นอน อยู่ทางจังหวัดแพร่นี่เจบ่าวลาวมีพ่อฮักอยู่พุ้นใด ตอนนั้นเจบ่าวลาวอยู่ทางหลวงพระบาง เพิ่นก็ไปเที่ยว เพิ่นบ่ฮู้ว่าหม่องใดจะไปเที่ยว เพิ่นขับรถไปเอง อาสาพาเพิ่นไปเที่ยว โดยที่บ่คิดตรงคิดตังหยังเลย ไปเที่ยว ถืกอกถืกใจเป็นพ่อฮัก หลังจากนั้นก็เที่ยวไปหากันตลอด เพิ่นได้ข้ามไปทางหลวงพระบางนี่ แนวใดก็ต้องไปเจอกินข้าวกินน้ำนำกันตลอด เอาของเอาหยังไปฝากเจบ่าวลาวตลอดได้ ท่านผู้ชมเอ้ย ช่วงนี้เห็นเพิ่นมิดเงียบไป เดี๋ยวมื้อหน้ากันสิได้ติดตามติดต่อหาเพิ่นว่าฮู้จักธิดาลาวบ่ คันอยู่บ่ไปถ่ายคลิปถ่ายนั้นให้เบิ่งแหน่ สิบอกเพิ่นเนาะท่านผู้ชมเนาะ เอ้า ขอฝากฝังเอาไว้ส่ำนี้อีกคลิปหนึ่งก็แล้วกัน ขอแสดงความยินดีกับธิดาลาว นับมื้อนับโด่งนับดัง นับเปรี้ยงนับปัง ขึ้นแบบบ่มีวันหยุดบ่มีวันหย่อน สำหรับคลิปนี้ หนึ่งไลค์ หนึ่งแชร์ของพ่อๆ แม่ๆ FC แฟนคลับธิดาลาว ขอละท่านผู้ชม ไผมีคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี